어린 왕자, 고막 남친 이런 멋진 수식어로 만인의 사랑을 받고 있는 분이죠 싱어송라이터 폴킴의 무대 만나보시죠 왜 이렇게 바로 올라오는지 몰랐어요 커피 하잖아요 브리즈 가벼운 바람이 피는 해 노 브리즈 너의 생각으로 시작하는 My everyday 하하 브리즈 뭔가 좋은 일이 생길 것 같은 절로 곧 노래가 흘러나오는 오 그런 사랑 사랑 하하 단 둘 있어요 활보장 시시하진 않을까 어떤 얘기로 널 웃게 할까 요리가 없는 같이 가볼까요? 1 1 2 1 1 2 3 1 2 2 1 1 2 1 2 2 3 2 1 2 2 2 2 2 2 3 2 3 3 3 3 3 4 4 5 5 6 5 6 6 6 6 7 7 7 7 7 7 7 8 8 9 9 9 10 9 10 10 11 11 11 12 12 12 12 13 11 12 12 12 13 15 14 13 15 13 15 15 15 15 15 16 16 14 15 15 16 15 15 밤이긴 한데 거기 한잔하네 여러분 반갑습니다 저는 누구게요? 노래하는 볼킹입니다 반갑습니다 고속 끝에도 반갑습니다 뒤에도 반가워